มีพ่อใหญ่อันหนึ่งเฮ็ดกระเพาะงัวเหี่ยไว้ข้างสวนผักแม่ใหญ่เสื้อแดง ลาวได้ยินเสียงดังตุ๊บก็เลยฟ้าวแล่นออกมาเบิ่ง ผันแม่นกระเพาะงัวก้อนบักใหญ่ บาดในมือลาวกำลังถือมีดบางปาดผักอยู่พอดี ลาวก็เลยสบจังหวะ ค่อยๆ แล่กระเพาะงัวออกแล้วก็ทำการเคาะขี้หญ้าออกให้เบิด ช่วงเวลาต่อมาแม่ใหญ่เสื้อแดงลาวก็เอากระเพาะงัวมาล้างอยู่ตรงแม่น้ำ เอากระเพาะงัวลงไปจุ่มในน้ำแล้วก็ใช้มือค่อยๆ ลูบเอาขี้เหงื่อออกจนว่ามันขาวจุนพูน หลังจากที่ล้างน้ำทำความสะอาดกระเพาะงัวเรียบร้อยแล้วก็มุ่งหน้ากลับบ้านทันที เปิดฉากด้วยการดังไฟขึ้นแล้วก็ค้างน้ำร้อน เอากระเพาะงัวลงไปต้มฆ่าเชื้อ หลังจากลวกน้ำเรียบร้อยแล้ว กระบวนการต่อมาเจ๊ลาวก็เริ่มทำการใช้กระบวยทำการขูดพังผืดสีดำๆ ออกให้เบิด พอขูดจนหล่อนจนว่ามันขาวจุนพูนเรียบร้อยแล้ว บัดนี้เจ๊ลาวก็เอามาล้างน้ำทำความสะอาดอีกรอบหนึ่ง หลังจากที่ล้างทำความสะอาดเรียบร้อยแล้ว บัดนี้เจ๊ลาวก็เอามาต้มน้ำไว้เดือดๆ แล้วปิดฝาถิ่มเอาไว้ บาดนี้ลาวก็ย่างเข้าไปในสวน เริ่มเก็บบักพริกบักไพรแล้วก็ผักชีมาทำการซอยหั่นไว้อย่างดี หลังจากที่กระเพาะงัวเขาต้มจนส่งกลิ่นหอมไปทั่วคุ้มแล้ว บัดนี้เจ๊ลาวก็ทำการตักออกมาให้มันสะเด็ดน้ำ เริ่มทำการใช้มีดบางค่อยๆ หั่นด้วยความประณีตจนว่ามันเป็นชิ้นอย่างสวยงาม ตั้งกระทะขึ้นซะแล้วเจ๊ลาวก็เอาบักพริกบักไพรหอมผักชีลงไปคั่วในกระทะจนมันส่งกลิ่นหอม หลังจากที่ผัดเครื่องเคียงจนว่ามันสุกแล้ว บัดนี้เจ๊ลาวก็นำเครื่องปรุงลงไปปรุงรสอีกรอบหนึ่ง จากนั้นก็เติมกระเพาะงัวและวัตถุดิบผักลงไปอีกหลากหลายชนิด คลุกเคล้าจนผักมันอ่อนโตลงเรียบร้อยแล้ว บัดนี้เจ๊ลาวก็ทำการตักออกมาใส่ชาม ในที่สุดยายเสื้อแดงลาวก็สามารถรังสรรค์เมนูที่เฮ็ดจากกระเพาะงัวขึ้นมาได้แล้ว ถ้าผู้ใดมักคลิปนี้ให้กดไลค์และกดติดตามไว้เด้อครับ